彼陣民國偌濟，北港遐買，豐田新書改，四四書白話白話句解，隨行啦吼，隨行冊腳講毋愛幾百工爾，隨行冊腳，敢敢有幾百工爾？ 31年啊，13、22彼陣。民國31年啊。53年啊，53年買。民國53年買4箍啦，四箍啦，啊，今年108年，2019年啦，今仔日8月18啊，是哦，敢是？今仔十八哦，哦哦，今仔日哦介紹已經彼個做無價之寶，無價之寶啊，敢有？哦，無價之寶，四書的呢，四書攏有的呢，大學中庸、論語、名著攏有的。這買買名著篇啊。哦。這名著啊。啊，哦，以前的冊攏會共畫甲攏後蓋欲看攏看袂清楚，應該愛畫大地較好，愛畫大地較袂較袂後蓋看袂清楚。愛用彼個用彼個熒光筆呢，啊，熒光筆按呢看較會清楚。謝謝謝謝，足用心的。你看，天之生民呀，天之生民吼。像啊，四仙覺佮五覺，先知佮五知，天之仙覺者。感恩。啊，嘛知講嘛毋知聽，這個一定。感恩慈悲啊！按咱慈悲啊，慈父主咧講彼個吉物弟弟吼，行行彼個做盧仙做咧補補補助的，無啥相。無啥相嘿。補助的是咧講咱內底心念貪嗔痴啊，四心欲共結結倒，啊智良知，對，啊慈父主若像對，慈父主若像對學外口的學問追求哦，啊最後說魔心之全體大用，無不明。啊，學校就攏敢若做外口彼部分爾，咱道場若較重彼個內底內心內內心這部分，所以哦應該合起來。愛內外外外方內心，內心外方合起來，按呢才有。這種是自助寫。哦，這感恩感恩，慈父主咧講啊。